從來沒有後悔過我的決定。我相信阿三哥也是一樣的。謝媽媽，請你過考慮一下，好無？阿川，𠊎有問題愛問你啊。 麼个問題啊？ 就係這題啊。你看，這內角和180度啊，角A跟角B，哎喲，𠊎就想毋出來，該答案仰會恁樣呢？ 阿姆哀哦，愛煞認真哦。係毋係發病了啊？ 欸，好。無啦，凍豆腐一定係歸張咩？佢講逐項考試就考60分，𠊎又答應阿嫂愛好好讀書啊，無吼，退出啦啦隊啊。 啊，你盡好啊，又無麼个壞事，笑麼个呢？等下來過來啊，𠊎講啊。 哦。 哪一隻？這啊。這個哦。利用tan的和角公式，這題哦，𠊎用三角函數來寫，你知無？ 哦，就係麼个sin、cosine那個。 Sin、cosine，該安到三角函數，好無？哇，實在哦！ 麼个啊？ 𠊎教你啊，來，設阿爾法加貝塔幾多？ 45度。 好啊，試求一加tangent阿爾法括弧加tangent貝塔的值，用這個公式自家算一擺，來。 快樂，快樂，快樂。快樂，快樂，快樂。佢逐日都快樂過日仔。佢逐日都快樂過日仔。佢逐日都快樂過日仔。他每天都快樂過日子。他每天都快樂過日子。他每天都快樂過日子。問題，問題，問題。問題，問題，問題。𠊎有問題愛問你。𠊎有問題愛問你。𠊎有問題愛問你。我有問題要問你。我有問題要問你。我有問題要問你。就係，就係，就係。就是，就是，就是。這位就係𠊎上班个位所。這位就係𠊎上班个位所。這位就係𠊎上班个位所。這裡就是我上班的地方。這裡就是我上班的地方。